여기 처음 왔지? 계양 롯데마트는 처음 왔지, 시야? 신기하지? 야, 너무 웃긴다. 여기 밖에 아니라서 시야는- 내미라 말한다. 내리라 걸어다닌다니까. 자, 원래 여기 시야 잘 서서 갔잖아. 우리 시야 잘 갔는데? 조심, 머리 박는다. 머리 박을 뻔했어. 아니, 눈 감고 가고 있어요? 궁금해서 어떻게 참지요, 우리 시야? 자, 이제 눈 떠보세요. 눈 감아요. 와, 시야 눈 감으라니까 눈도 감네. 눈 떠보세요. 눈 떠보세요. 뭐가 있어? 여기 키가 있네. 얼마나 귀여운지 몰라. 그러게 청양고추 하나 귀엽네. 사자. 안전한 롯데마트 대항점을 가자, 시야야. 여러분께 감사드리며 2층 이벤트를 체크 안내드립니다. 2층 이벤트 그건 시야 거 아닌데? 15일부터 8월 25일 시야 거 아니야. 가자. 아빠 간다. 라코스테는 해외 시야 거 그거야. 최대 70% 할인 행사를 진행하고 있습니다. 계약청 단독효과 상품으로 오만 9,000원에 판매하던 콜로 멀티폰이 반가해 주셨기를 계산하면 아빠 뜯어줄게. 계산하면 뜯어줄게. 천천히 뛰지 말고. 엄마 나 엘리베이터도 어린이스럽네. 거기 쳐다보면은 거울로 보여 어차피. 우와, 어린이집에서 왔어. 발권 같은 건 안 해도 돼? 이미 된 거야? 아, 그렇구나. 이 티켓 아직 시간 조금 남았잖아. 시야 저기 나와 봐봐. 시야 저기 나와. 거기 있는데 보이네, 시야. 보여, 시야도? 우와, 시야 나온다. 여보 이거 봐. 시야 나오게 찍었어. 잘했어. 시야 올라갔어. 시야 나왔어. 우와. 시야 놀아보자. 가자. 여기는 가장 엘리베이터 같아. 여기 간다. 아빠 간다. 일로 와. 슈, 시야 입장. 안녕. 안녕했어. 신발 혼자 신네. 우와, 시야 신났어 벌써. 눈은 저쪽에 가 있어. 가자. 우와. 오, 자. 다 하고 있거든. 우와, 바람. 눌러. 눌렀어. 우와, 바람. 다 눌러. 다 눌러. 또 해. 눌러. 시야 눌러. 바람이 나오는 물 먹었다. 잡아서 좀 오래 해야 되나봐. 뺏겼어. 이따가 가려고 하자. 저기 있다. 거기서 발 모양 있지. 이렇게 잡아쳐. 잡았다. 우와, 그래 데리고 오는 거네. 우와, 시야 데리고 왔어 이렇게.
데리고 왔어 이렇게. 아 이렇게 치는 게 아니고 때리는 게 오는 거네. 시아 아빠 가르쳐 줄게. 아빠처럼 하는 거야? 데리고 들어오는 거야? 땡겨. 했으니까 다른 친구한테 양보해 주세요. 양보. 그렇게 하는 거야, 시아야. 시아 앉았어, 자기가. 우와, 시아 끌어다 앉았어. 이거 해보자. 캥거루. 검은색이 없지? 우와, 시아 해보자. 색깔. 몇 개를 꺼내줘. 서브 하고 싶어? 나보다 서브 알아? 시아, 미안해, 해. 미안해. 우와, 시아 잘하네. 또 다른 색깔 해봐. 우와, 그림이 나오는 거구나. 그려서 거기에다 올려놓으면 너네 나오는 거야. 시아도 올려보자. 하얀색 나오나 보자. 5초 기다리래, 5초. 시아 올려보자. 나왔어, 흰색? 흰색 나왔나? 이건가 보다. 시아 그린 거 나왔어, 흰색. 이야. 시아 그린 거. 시아야, 이거. 시아, 이거. 백시야? 백시야? 시아가 한 거. 시아가 한 거. 네. 여기 재밌네. 어린이 전용이 있어서 좋다. 그래서 그때는 없었는데, 그치? 우와, 시아 뱀도 있어. 오, 뱀 느낌이 난다, 진짜. 뭘 진짜 나겠어. 시아, 저거 뭐야? 시아 또 가봐. 뭐 만지고 싶어? 우와. 고슴도치 만져봐. 시아가 직접 만져봐. 아, 딱정벌레. 시아 딱정벌레 봤지? 딱정벌레요. 그니까, 그 사슴벌레 봤었잖아. 뭐 물어본 거야. 딱정벌레라고 그래가지고. 시아 봤었지? 아이고. 여기야. 장난감이야. 먹는 거 아니야, 그래. 먹어. 아, 맛있다. 얌얌. 아, 멋있어. 한 번씩 다 먹어보네. 다 먹어보네, 진짜. 그렇지, 너. 우와. 또 키 났는데, 우와. 또 넣어봐. 시아가 또 넣어봐. 또 넣어보세요. 그렇지. 키 닿는데 넣어보세요. 우와, 높은데 넣네. 우와. 그렇지. 옆에 손이 빨라졌어. 자기도 하겠다고. 그래, 활발하지. 우와, 시아 잘한다. 우와.
어디 갔어? 아빠 어디 있어? 아빠. 어디 있어? 근데 일로 나와봐. 야, 잡았다. 가자. 아빠 어디 있어? 아빠. 아빠. 가자. 가자. 아이고 잘한다. 아이고. 여기 왕방도 사볼까? 왕방도 사볼까? 내가 안고 가볼게. 그냥 왕방 가보자. 슝 하고 점프 점프 점프. 점프하러. 점프 하러 가자. 쭉. 들어와 보세요. 살살 해줄게. 얼마나 잘하는지 몰라. 잘한다 그래. 오, 시야 잘한다. 아이고. 여기 제일 잘 노네. 까꿍. 우두두두두두두. 까꿍. 시야 쳤어? 시야가 쳤어? 우와, 시야 아빠 찍어줄 거야. 우와, 아빠 찍어줄 거야. 사진 누구 나와? 엄마 하프면 안 돼. 아빠 나오고 있어. 그랬어? 엄마 찍고 있어. 우와, 엄마 나오고 있어. 엄마 나왔지. 아빠도 찍었어. 아하하. 아빠도 엄마도. 오, 아이고. 언니 울지. 우와. 옆으로, 그렇지. 우와, 시야 잘 간다. 엄마 따라서 걸어가봐. 우와, 우와. 우와, 엄마 잘 간다. 아이고, 괜찮아? 괜찮아. 화이팅. 여기로 한번 내려가 볼까? 아까처럼? 아까 뒤로 내려가는 거 어떻게 내려갔어? 아, 그렇지, 뒤로, 그렇지. 아이고, 뭐, 완전 지느러미 닿는 것처럼 가고. 우와, 잘 돌린다. 시야 돌려봐. 우와. 세게. 이렇게 세게 아빠가 같이 돌려줄까? 이렇게 돌리면 이게 돌아가나봐. 잘 돌려. 세게 돌려야 되나봐. 돌리면 이게 올라가. 저거 잡는 것도 있어. 그러네. 상어 잡는 것도 있네. 무지개도 있네. 시아 이제 이따 이거 해보자. 다 했대. 기다렸다가. 났다. 우와, 시야 잘 쏜다. 우와, 시야 어디 숨었나. 자기가 한대. 우와. 이렇게 쏘고 있어, 시야. 우와. 아이고, 힘 좋아.
눌러. 아, 그렇지. 됐어. 이거 잡아야 돼. 우와. 동영상 우연히 잡았다. 잡아 당겼네, 시야가. 우와. 또 잡았어. 당겨봐, 시야. 영상 자 시야 이렇게 당겨봐. 아 몰라 땡기네. 자 영상 오, 또 잡았어, 시야. 우와, 2마리 잡았네. 영상 우와, 3마리 잡았어. 우와, 시야 낚시에 소질이 있네. 우와. 애기들 없으니까 좋다. 3마리 잡았어, 시야. 너 신발 펴신 건 안다? 시야가? 신발 펴신 거 알아. 엘리베이터 때문에. 봐봐. 엘리베이터 때문에 딱 신발 펴신 거 알아. 신발 펴신 거 알아. 신발 펴신 거 알아. 시야가. 우와. 또 어디 있어? 또 어디 있어? 시야 여기도 있네? 거기도 있어. 아이고, 그래. 잘한다, 시야. 물고기야 사과새. 나왔다. 나왔다. 괜찮아, 나타났어? 나타난 거 보러 갈까? 나타난 거 저기 보자. 아우 잘했어요. 우와. 안 나오지? 마리다. 우와, 시아가 그린 거 3마리야. 사이좋게 지내네. 시아 그린 거. 우와. 시아가 그린 거. 여기 시아 있어, 시아. 아빠가 한 거. 아빠 아이디어 좋지? 꼭 색칠 안 해도 되지? 그렇지. 시야 앉아봐, 곰. 우와, 곰 앞에 앉았어. 우와. 우와. 기도선 어떻게? 눈 감았어. 다른 거 많다. 우와, 손바닥. 아빠가 뒤에 손바닥 해줄까? 뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝. 아이고, 아빠 뒤에서 손바닥 해줄게. 있어봐. 슝. 우와, 시아가 손 밀었네. 우와, 시아 잘한다. 좀 바뀌었다. 조금 더 정비를 했네. 좀 정비를 했네. 우와, 파란색으로 찍어볼까? 우와. 밀었어? 우와. 찍고 있어. 시야 밀었어. 우와, 많이 만들었다. 우와. 우와, 시야 손도장이 막 생기네. 우와, 시야 손도장. 우와, 신기하다. 시야 손도장들이 막 나왔어. 우와, 치카치카. 엄마, 치카치카. 이다. 우와, 입술이네. 올라가 보자. 괜찮아? 아빠 손.
아빠 손. 자, 손 잡고 올라가 보자. 그렇지. 우와. 옳지. 손 잡고 올라가자. 그렇지. 이제 올라가 봐. 혼자. 갈 수 있어? 아빠 손 잡았어. 그렇지. 여기 치카. 시아도 치카치카 해봐. 이거 닦아줘. 빨리. 우와. 송곳니. 우와. 우와. 가자. 시아 뒤로 가자. 언니 온대. 머리 조심. 우와. 시아 입속을 체험했지. 우와. 눈이다. 눈. 우와. 시아 눈이야. 눈. 눈 모양이야. 우와. 시아도 던져봐. 시아도 던져보지. 색깔이 자꾸 바뀌지 시아야. 어, 신기하다. 신기하다. 여러 가지. 우와. 게임을 시작합니다. 우와. 그렇지. 던졌어. 우와. 엄마 저거 안 돼. 우와. 엄마 열이 감지되고 있어. 우와. 나 아빠가 더 뜨겁지. 무서워서 그런가 봐. 아이고 시야 잘 가. 천천히 뛰지 말고. 우와. 우와. 조금 비슷하긴 한데 좀 똑같아 이런 데는. 우와. 시아 피아노도 치네. 우와. 우와. 엄마 트럼펫 신났어. 곰새. 아, 여러 명이서 같이 하는 거네. 애기곰 솔솔. 아, 그거로 하는 거구나. 아니 여기 연주 표시가 있잖아. 얘들은 솔솔솔 치고 합주네 합주. 지우라 같이 노는 거야. 같이 노는 거야 같이. 같이 오빠 줘 오빠. 오빠 줘. 노는 거야 지우라. 여기는 우리 집이 아니잖아. 다 같이 노는 거야. 저거지. 하긴 집에서도 저거지 잘하지. 여기 밑에 물놀이 하는 거 좋아해가지고. 설거지 했어 시야. 이게 돌아가는 거야. 오. 시야야. 우와 뉴스 나오는 거네. 시야도 이따가 뉴스 나오게 해볼까? 슈. 시야 이따가 뉴스 나오게 해줄게. 우와. 띵. 아빠 저기 나왔다. 안녕. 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 시아도 나오나? 이렇게. 시아 저기 봐. 여기 이쪽으로 와. 여보가 잘 각도를 조절해야지. 내쳐. TV 나왔어. 우와, 시아 TV 나왔어. 이거. 수가.
인천 어린이과학관 뉴스. 안녕하십니까 시아 여러분. 슈. 시아는 여기 머리밖에 안 나와. 그렇지. 빼꼼 빼봐 얼굴. 빼꼼 빼봐요. 이게 더 귀여워. 머리밖에 안 보여. 빰빰 빰빠바 빰빠바. 머리밖에 안 보여. 열심히 잘 눌러본다. 나와 이제. 우와 빰빠밤 빠바바바밤 빰빠밤. 와 아주 좋다. 이제 잘 나와. 너무 잘 나와. 우와 시야 이제 잘 나온다. 슈. 나는 작고 뚱뚱한 주전자. 저 노래에 맞춰서 하는 거야. 여기 카메라가 보여 화면 있어. 아 그러네. 에서도 아빠도 나타났다. 시야 저기 봐. 아빠 저기 화면 있지. 오. 슈. 시아는 뭘 보고 있을까요? 우리 시아는. 오. 빰빰. 알았어 시아야. 우리 엄마랑 안녕. 이쪽 보세요. 슝. 그게 잘 나오고 있어요. 슝. 슝슝. 오, 올라가네. 슝. 욕돌. 천천히 넣어보세요. 자, 됐다. 얘는 다 나와. 아, 열로. 슝, 슝, 슝 잡았어. 공중부양했어. 시야 공중부양했어. 시아가 계속 눌러봐요. 아빠 해줄게. 누르고 있어봐. 누르고. 자, 다시 또 해줄게. 계속 누르고 있어야 돼. 시아가 잡으라 그래, 차라리. 밟고. 오, 시아 잘했다. 눌렀어. 우와. 기억이 안 나. 저쪽은 다 똑같고, 이건 바뀌었네. 우와 시아 신발 모양 맞췄어. 우와 애기 모양 나왔어. 시아 측정하고 있어. 몸무게 8kg 근육량 1kg 키 171. 말도 안 되는데. 스마트 욕실이래. 우와 시아 신기하다. 이제 엄마 김을 먼저 올리고 밥을 피자. 단무지, 우엉, 시금치, 계란, 또 이걸래. 됐다. 시아 신기하대. 시아 계속 보고 있어. 맛있겠다. 냠냠냠. 우와
잘한다. 여보도 해봐. 서서 해봐. 되게 시원해. 그렇지. 우와. 하는 거야, 비행기 이렇게. 와, 시야 잘한다. 우와, 진짜 비행기도 하고 멋있다. 정말이야. 우와. 아이고, 시야 힘세. 잡고 당겨야지, 시야 이렇게 잡고. 이거 잡고 당기는 거 아니야? 맞아. 자꾸 당기는 거 맞아. 이렇게. 다 눌러봐, 시야. 버튼 좋아. 왜 안 돼? 누워서 옳게 누워야 돼. 신발 벗겨줘야 돼. 읽을 수 있게 가만히 어른이 좀 눌러주셔야 돼요. 어. 눌러보세요. 엄마 누워보세요. 왜 안 되지? 너무 가벼워서 안 되나 봐. 그런가 봐. 됐네. 시아야, 때를 그렇게 쓰면 안 되지. 이제 가야 돼. 또 가자고. 눈꽃 치즈. 우와, 시야 이제 조금 얌전해졌어? 아까 그렇게 울었어? 시야? 살이 없네. 어?